आप सबका स्वागत है। मैं आपके साथ सेजल कुमारी। चैनल को सब्सक्राइब करके बने रहिए न्यूज गुरु के साथ। बढ़ते हैं आज की ताजा खबर की। ईसीएल के झांझरा एमआईसी खदान के अंदर कार्य करने के दौरान कोयलेरी के श्रमिक कन्हैयालाल घोष की दुर्घटना में मौत। प्राप्त जानकारी के अनुसार खदान के नीचे कोयले की कन्वेयर बेल्ट में फंसने से श्रमिक की दर्दनाक मौत हो गई। वह पांडेश्वर विधानसभा के श्याम सुंदरपुर गांव निवासी थे। घटना मंगलवार को प्रथम पाली झांझरा एमआईसी में हुई। हादसे की सूचना मिलते ही श्रमिकों ने उत्पादन ठप करते हुए मुआवजे नौकरी की मांग को लेकर शव को रखकर विरोध प्रदर्शन करने लगे। श्रमिकों ने बताया कि कार्य करने के दौरान कन्हैयालाल घोष कन्वेयर बेल्ट में फंस गए। उनका हाथ कटकर अलग हो गया। खदान के नीचे से शव निकाले जाने के बाद कोयलेरी परिसर में विरोध प्रदर्शन शुरू किया। कोयला खदान श्रमिक कांग्रेस के क्षेत्रीय सचिव पलाश पांडे ने दावा किया कि ये अधिकारियों की लापरवाही की वजह से दुर्घटना घटी। श्रमिकों को सुरक्षा के प्रति अधिकारियों को कोई चिंता नहीं है, जिसके कारण इस साल 2-3 श्रमिकों की दुर्घटना में मौत हुई। इस हादसे की उच्च स्तरीय जांच होनी चाहिए। दोषी अधिकारियों की पहचान कर कार्रवाई को श्रमिक सुरक्षित खदान के अंदर कार्य कर सके और वो लोग अविलंब मांग कर रहे। मृत श्रमिक के परिवार को मुआवजा और परिवार के एक सदस्य को नौकरी अविलंब दी जाए। आगे की अपडेट्स के लिए बने रहिए हमारे साथ। ब्यूरो रिपोर्ट न्यूज गुरु। सेफ्टी के बारे में क्या बोलिएगा? ये ऐसा चीज बार बार घट रहा है। ऐसा चीज बार बार घट रहा है। ये একটা হাত চলে গেছে, তারপর আবার খাত থেকে বিভিন্ন লোক ইনফরমেশন দেয় যে না দুটো হাতই চলে গেছে। তারপরে বলছে কেউ বলছে মারা গেছে। তারপরে খবরটা পাই যে মারা গিয়েছে। তারপর ডাক্তারবাবু দেখেছে যে মারা গেছে। একটা হাত সম্পূর্ণ আলাদা হয়ে গেছে, একটা হাত লেগে আছে। এর মধ্যে কি কলিয়ারি কর্তৃপক্ষের কোনো সুরক্ষার গাফিলতি দেখছেন আপনারা? গাফিলতি অবশ্যই থাকতেও পারে, আবার কোথাও ভুলভ্রান্তিও থাকতে পারে। গাফিলতি না এটাও বলবো না, আর আছে এখন সেটা তো এই মুহূর্তে বলা মুশকিল আছে। আপনারা কি দাবি রাখছেন? আমরা যেগুলো কোম্পানির যে আমাদের যে দাবিগুলো কম্পেনসেশন যেগুলো আছে এগুলো তো মোটামুটি সব জায়গাতে চাকরি আছে, বিভিন্ন যে দাবি দাওয়াগুলো আছে সেগুলো সব ফুলফিল করতে হবে। কীভাবে হলো, কেন ঘটলো সেই ব্যাপারে আমরা পূর্ণাঙ্গ তদন্ত এবং যদি ম্যানেজমেন্টের যদি দোষ থাকে তাহলে যাতে ব্যবস্থা করা হয়, শাস্তির ব্যবস্থা করা হয়, পানিশমেন্টের ব্যবস্থা করা হয় এবং নেগলিজেন্সি ম্যানেজমেন্টের তরফ থেকে কোনো যদি নেগলিজেন্সি থাকে তাহলে সম্পূর্ণ পানিশমেন্টের ব্যবস্থা করতে হবে। তাছাড়া কিন্তু আমরা কিন্তু এই যে অত্যাধুনিক মেশিনপত্র রয়েছে সেখানে তো দুর্ঘটনার সম্ভাবনা কম হওয়ার কথা, এখানে কেন বারবার মেশিন থাকলেও যেভাবে খাদের মধ্যে প্রকৃতির বিরুদ্ধে যেভাবে কাজ করা হয়েছে তাতে তো অ্যাক্সিডেন্ট মানে সেফটির সাথে কাজ করতে মানুষকে খুবই সতর্কভাবে কাজ করতে হবে এবং সেফটি টকেরও ব্যবস্থা আছে। কিন্তু তবুও আমরা কিন্তু এটা দেখবো যে ম্যানেজমেন্ট আমাদের মধ্যে আছে, তদন্ত করতে হবে। কারণ এই সময় একটা প্রোডাকশনের চাপ থাকে, ম্যানেজমেন্টের একটা চাপ থাকে। এই চাপটা এখানে কোনো কাজ করেছে কিনা তার কারণে যদি কিছু ঘটে থাকে সেক্ষেত্রে তো আমরা ছেড়ে কথা বলবো না।